హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? మేమైతే చాలా బాగున్నాం. ముందుగా అందరికీ హ్యాపీ ఉగాది. మీరు ఉగాది పండుగను ఎలా సెలబ్రేట్ చేసుకున్నారు నాకు కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మేమైతే మా అమ్మ వాళ్ళ ఊరికి వెళ్ళాము. మా అమ్మ వాళ్ళ తోటకెళ్ళి తోటలో పూజ చేసి భోంచేసి వచ్చేసాము. అలా సెలబ్రేట్ చేసుకున్నాము. ఇప్పుడైతే తోటకు వచ్చేసాము. వచ్చి బోర్ ఉంటాయన్నమాట. మామిడి తోటకి నీళ్లు కావాలి కదా, దానిలోకి బోరు కరెంటు డీపీ ఉంటుంది. దానిలోకైతే పూజ చేసేసాము. పూజ చేస్తున్నాము. ఇక్కడ బోరుకు అనేది ఇలా సున్నం రాసి కుంకుమ పసుపు బొట్లు పెట్టి మొత్తం మనం చేసిన వంటలన్నీ అన్నం, ఆలు కర్రీ, లెమన్ రైస్, భక్షాలు, ఆకులు, ఒక పేళ్ళు, అప్పడం అన్నీ పెట్టి ఊదిగట్టెలు ముట్టించి టెంకాయ కొట్టడమే. ఇలా తలగబెట్టడం అనమాట. సంవత్సరానికి ఒకసారి కదా ఉగాది పండగకి మేమైతే బోరుకి అయితే ఇలా పెట్టి పూజ చేస్తామన్నమాట తోటలోన. ఇది మా అన్న చేస్తున్నాడు మొత్తం ఇలా చేసి అన్ని చోట్ల చేసేసిన తర్వాత భోంచేసి వచ్చేసాము. చాలా అంటే చాలా హ్యాపీగా గడిపాము. మా ఊరికి వెళ్ళి మా తోటని చూడడం చాలా రోజులైంది నేను తోటకి వెళ్ళక. చిన్నగా ఉన్నప్పుడు ఎంతో కష్టపడి పెంచామన్నమాట మామిడి చెట్లు. ఇప్పుడు అవి బాగా ఆసరాగా ఉన్నాయి. చాలా బాగా పంట వస్తుంది. చూడండి మీరు కూడా మామిడి చెట్లు ఎలా ఉన్నాయి, ఏంటి, ఎలా కాస్తాయి అనేది మొత్తం. ఇక్కడైతే మా అమ్మ అయితే మొక్కుతుంది. ఇవన్నీ చెట్లు నాటడానికి కారణం మా అమ్మే అండి. మా ఊర్లో అందరు నాటుకుంటున్నారని చెప్పేసి మనకు ఉండాలని చెట్లు ఉండాలని చెప్పి నాటిపించి. ఏం రా తింటున్నారా? సాదికు హాయ్ చెప్పు. ఏ షమ్ము డ్రెస్ సరిగా అనుకో. హ్యాపీ ఉగాది. ఏం తింటున్నారు? రెండు బోర్లు ఉన్నాయన్నమాట. ఇంకొక బోర్ అనమాట ఇది. ఇంకొక బోర్కి పూజ చేస్తున్నాము. ఇంకొక బోర్కి పూజ చేసి తర్వాత అనేది డీపీకి చేస్తాము. ఇలా ఇంకొక బోరు చిన్న బోర్ అనమాట ఇది. దీంట్లో కూడా నీళ్ళు వస్తాయి బాగా. ఫస్ట్ బోర్లో అయితే చాలా బాగా దండిగా వస్తాయి. దీంట్లో కొన్నే వస్తాయి అనమాట. దీనికి కూడా పూజ చేసి టెంకాయ అయితే కొడుతున్నాడు మా అన్న. దీన్ని కొట్టిన తర్వాత డీపీకి పూజ చేసి భోంచేసాము చాలా బాగా. ఇంకొక మా అన్న వచ్చాడు అనమాట. ఆ అన్న కూడా మీకు ఈ వీడియోలో కనిపిస్తాడు. ఇప్పుడైతే నేనైతే మొక్కాను. ఇదైతే డీపీ అనమాట. అప్పుడు చాలా ఖర్చుతో కూడుకున్న పని ఇది. డీపీ అంటే అప్పుడు కరెంట్ లేదు. బోర్ లేపించినప్పుడు కరెంట్ రావడానికి ఇట్లా కనెక్షన్ ఇవ్వరు అంటే మొత్తం డీపీనే అప్లై చేసి తెప్పించామన్నమాట. మా అన్న మా అమ్మ బాగా కష్టపడి డీపీ తెప్పించారు. చెట్లు చూడండి చాలా పచ్చగా చాలా బాగున్నాయి. మా తోట అనేది హైవేకి దగ్గరలోనే ఉంటుందన్నమాట. మా ఊరు లోపల ఉంటుంది. ఇట్లా హైవే ఉంటుందన్నమాట. NH74 హైవేకి పక్కనే మా తోట ఉంటుందన్నమాట. అందుకనే మా తోట చాలా బాగా డిమాండ్ అనమాట. చాలా బాగా కాస్తుంది. మేము సంవత్సరానికి ఒకసారి అమ్మేస్తామన్నమాట పంటని. ఇంకా మాకు కొన్ని తినడానికి కాయలు ఇస్తారు, చట్నీకి కాయలు ఇస్తారు. ఇలా డీపీకి అయితే పూజ చేసేసాము. నేనైతే ముక్కున్నాను. ఇదిగో డీపీ అనమాట. మోటార్లకి కరెంట్ కనెక్షన్స్కి ఇలా డీపీ అయితే తెప్పించాము. ఇప్పుడైతే చూడండి మేమైతే ఏమేమి భోంచేసాము, ఏమేమి వంటలు చేసాము అనేది. భక్షాలు, లెమన్ రైస్, ఆలు కర్రీ, నెయ్యి, అన్నం, అప్పడాలు, వడియాలు, రసం. అల్లుడు తాను మా అయితే ఛానల్ సబ్స్క్రైబ్ చేయండి. ఎవరని ఏం సిగ్గుపడతావరా నైనా? ఏమన్నా వాడు ఇట్లుంటే కష్టం కదన్నా. ఉండు. తిన్నాండి. హ్యాపీ ఉగాది. ఇక్కడ చూడన్నా మాకు వద్దులేరా. హాయ్ ఫ్రెండ్స్ అను డాడీ డాడీ హాయ్ ఫ్రెండ్స్ హ్యాపీ ఉగాది అను. సరే చూడరా. చూసారు కదా మేము ఎలా సెలబ్రేట్ చేసుకున్నాం అనేది. నా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి అబ్బా. థ్యాంక్ యూ ఫర్ వాచింగ్.